హరే కృష్ణ అండి అందరికి అందరికి ప్రణామాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ప్రణామాలు మాతాజీ. హరే కృష్ణ. ఏదైనా వాయిస్ కానీ స్క్రీన్ షేర్ ఏదైనా ఇబ్బంది అయితే అన్మ్యూట్ చేసుకుని చెప్పండి మాతాజీ. ఓకే ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అందరికీ కూడా స్వాగతం. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురోన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ నమ ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ అందరికి. ఈరోజు మనం 14వ అధ్యాయము గుణత్రయ విభాగ యోగం ఈ అధ్యాయం గురించి చూద్దాము. అందరూ నన్ను బ్లెస్ చేయండి. అలాగే గురువుల వారు ఎంతవరకు నాతో చెప్పించగలరో అంతవరకు నేను చెప్పడానికి ప్రయత్నం చేస్తాను. హరే కృష్ణ. మనం ఏంటంటే ఈ 14వ అధ్యాయము శ్రద్ధాత్రయ విభాగ యోగం. మనం నిన్న 13వ అధ్యాయంలో క్షేత్రం గురించి, ఆ క్షేత్రాన్ని తెలిసిన వాడి గురించి అంటే క్షేత్రజ్ఞుడి గురించి నిన్న మనం చూసాము. అలాగే మనకి భక్తి యోగం చెప్పారు. భక్తి యోగంలో ఎవరైతే అది చేయలేరో, ఆ భక్తి మొత్తం అంటే సంపూర్ణంగా భక్తిలో ఉండి ఎవరైతే ఆ యోగం చేయలేరో వాళ్ళకి ఏంటంటే పూర్తిగా శరణాగతి అవ్వడం కుదరదు. కాబట్టి కనీసం జ్ఞానం, మనం భగవంతుని గురించిన జ్ఞానం తెలుసుకోవాలి. తద్వారా మనం ఒక్కొక్క మెట్టు పైకి వెళ్తూ భగవంతుని చేరుకోవచ్చు అనేది చూస్తున్నాము. భగవంతుడికి 3 రకాల శక్తులు ఉన్నాయని మనం చూస్తూ వచ్చాము. అంతర్గత శక్తి అంటే యోగమాయ అంటారు. శ్రీమతి రాధారాణి అంటే ఎవరైతే భగవంతుని యొక్క భక్తిని కోరుకుంటూ ఉంటారో అటువంటి వాళ్ళేనంటే యోగమాయ కంట్రోల్లోకి వెళ్తారు. అలాగే మనిషి తటస్థ శక్తి, భగవంతుని యొక్క తటస్థ శక్తి. ఇటు తటస్థ శక్తి అంటే ఇటు భక్తి వైపు, అంటే అంతర్గత శక్తి అంటే మా యోగమాయ వైపు ఇటువైపు రావచ్చు. లేదంటే భౌతిక ప్రకృతి అంటే యోగమాయ అంటారు కదా, అటువైపుకి మహామాయ అంటారు. అటువైపుకి వెళ్ళవచ్చు. అంటే బహిరంగ శక్తి లేదా ఇటేమో అంతరంగిక శక్తి. ఎటువైపు అయినా వెళ్ళవచ్చు. ఇంద్రియాలతో సుఖం పొందాలి అనుకుంటే వాళ్ళు మహామాయ కంట్రోల్లోకి అంటే భౌతిక ప్రకృతి కంట్రోల్లోకి వస్తారు. అలాగే మనం ఆలోచించవచ్చు, ఒక భక్తుడికి ఏంటి మహామాయ అంటేనే భయం. అంటే ఎప్పుడైతే నేను ఈ ఇంద్రియాలకు లోబడిపోతాను అప్పుడు నన్ను ఈ మహామాయ అంటే మాయ కమ్మేస్తుంది అంటూ ఉంటాం కదా. మనకి ఏం చేస్తున్నాము ఏం చేయట్లేదో తెలియకుండా పోతా ఉంటాము. అంటే ఒక చిన్న కోరిక కలిగిన దాని వల్ల కూడా మనము ఈ మాయలో పడిపోతూ ఉంటాము. అలా కాకుండా మనం ఏంటంటే అంతరంగిక శక్తి అంటే భగవంతుని యొక్క అంతరంగిక శక్తి వైపు మనం వెళ్ళాలి. కాబట్టి ఈ సత్వ రజస్ తమో గుణాలు ఎలా ఉంటాయి? ఇవి ఏంటంటే మహామాయ కంట్రోల్లో ఉంటాయి. మహామాయ అంటే భౌతిక శక్తి కంట్రోల్లో ఉంటాయి. మనకి 3 గుణాలు ఉంటాయి: సత్వగుణము, రజోగుణము, తమో గుణము. శుద్ధ భక్తుడేమో అంతరంగిక శక్తి వైపు
అంటే ఆ అంతరంగిక శక్తి యొక్క కంట్రోల్లో ఉంటాడు. అలాగే మాయ ఒక్కసారి కమ్ముకుంది అంటే భయపడతాం. ఎందుకంటే మనం భగవంతుణ్ణి మర్చిపోతాం కాబట్టి. కాబట్టి మనం ఎవరినైనా ఎందుకలా కోరికల వెనకాల మీరు పరిగెడుతున్నారు అని అంటే, నేనేం చేయను, నా యొక్క ఇంద్రియాలు అంటే నా హార్మోన్స్ ఇలా నన్ను బ్యాలెన్స్ లేకపోవడం వల్ల అని వాళ్ళు చెప్తూ ఉంటారు కొంతమంది. అంటే నాకేం తెలియట్లేదు, ఏమో నాకు కొంత చదువుకుని ఆ ఆలోచన ఉన్న వాళ్ళైతేనేమో నా హార్మోన్స్ ప్రాబ్లం వల్ల నేను తెలుసుకోలేకపోతున్నానని చెప్తూ ఉంటారు. అంటే హార్డ్‌వేర్. ఎవరైతే ఈ ఇంద్రియాలనేవి హార్డ్‌వేర్ అవేంటంటే సొంతంగా పనిచేయలేవు. వాటి పైన ఒక సాఫ్ట్‌వేర్ అనేది ఉంటుంది. ఇప్పుడు ఒక కంప్యూటర్ తీసుకుంటే హార్డ్‌వేర్ అనేది ఉంటుంది. కంప్యూటర్‌లో అయినా, మొబైల్‌లో అయినా. దాని పైన ఒక సాఫ్ట్‌వేర్ ఉంటుంది. సాఫ్ట్‌వేర్ ఏంటంటే మన మైండ్ అన్నమాట. సాఫ్ట్‌వేర్ ఎలా అయితే ఇంద్రియాల మీద ఫోకస్ పెడుతుందో, ఆ ఇంద్రియాలు అలా పనిచేస్తూ ఉంటాయి. కానీ బుద్ధి అనేది ఏంటంటే, ఇంటెలిజెంట్ అనేది ఏంటంటే యాంటీ వైరస్ అన్నమాట. కంపల్సరీగా మనకి సాఫ్ట్‌వేర్‌కి యాంటీ వైరస్ అనేది ఉండాలి. లేకపోతే ఆ వైరస్ వల్ల ఇదంతా సిస్టమ్ అంతా పాడైపోయే ఛాన్స్ ఉంటుంది. కాబట్టి ఇంద్రియాలేమో హార్డ్‌వేర్. ఇంద్రియాలు ఏం చేస్తాయి? బుద్ధి, మనసు ఏం చెప్తే అవి వింటూ ఉంటాయి. అలా కాకుండా హార్డ్‌వేర్ ఇష్టం వచ్చినట్టు పనిచేస్తూ ఉంటే కంప్యూటర్ అంతా పాడైపోతూ ఉంటుంది. అందుకే దాంట్లో ఒక సాఫ్ట్‌వేర్ ఉండాలి. దానిపైన యాంటీ సాఫ్ట్‌వేర్ అనేది కూడా, యాంటీ వైరస్ అనే సాఫ్ట్‌వేర్ కూడా ఉండాలి. అప్పుడు బుద్ధి అనేది లేకపోతే మనసు పాడైపోయి, మనం మూడవ అధ్యాయంలో చూసాము. ఆ మనసు పాడైపోయి, మనసు కంట్రోల్ చేయలేకపోవడం వల్ల ఇంద్రియాలు ఇష్టం వచ్చినట్లు వర్తించేసి, ఆ ఇంద్రియాలు ఇంద్రియార్థాలను కంట్రోల్ చేయలేక మనల్ని ఈ జన్మ, మృత్యు, జరా, వ్యాధి అనే దాంట్లోనే తిప్పుతూ ఉంటాయి. ఎందుకు? మనం దేహం. ఈ దేహమే మనం అనుకుంటున్నాము. ఎక్కువగా ఈ భౌతిక లోకంలో జన్మలు తీసుకోవడం వల్ల మనము ఈ దేహమే మనం అనుకుంటున్నాం గానీ, ఈ చెయ్యి నాది, ఈ తల నాది, ఈ కన్ను నాది ఇట్లా చెప్తాము. మరి నేను అంటే ఎవరు అంటే ఆత్మ. నాది అని చెప్తున్నాం గానీ, నేనే ఈ కన్ను, నేనే ఈ చెయ్యి అని మనం అనము అన్నమాట. అలాగే 4వ అధ్యాయంలో భగవంతుడే చెప్పారు. చాతుర్వర్ణ్యాలు బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర వాళ్ళంతా కూడా ఏంటి? ఈ యొక్క గుణాల వల్ల విభజించబడ్డారు. సత్వగుణంలో ఉన్నవాళ్ళు బ్రాహ్మణుల్లాగా, అలాగే రజోగుణంలో ఉన్నవాళ్ళు క్షత్రియుల్లాగా, తమో గుణం మిక్స్ అయి ఉన్నవాళ్ళు వైశ్యుల్లాగా, తమో గుణంలో ఉన్నవాళ్ళు శూద్రుల్లాగా అన్నమాట. అలాగే మన మనలో ఉండే గుణాలను బట్టి మనకి ట్రీట్మెంట్ అంటే చికిత్స అనేది జరుగుతూ ఉంటుంది. ఇక్కడ ఏం చెప్తున్నారంటే, శ్రీ భగవాన్ ఉవాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వాం మునయః సర్వే పరాం సిద్ధింతో గతాః. శ్రీ భగవాన్ ఉవాచ. భగవంతుడు ఇక్కడ మళ్ళీ చెప్తున్నారు. నిన్న 13వ అధ్యాయంలో చెప్పిన తర్వాత ఇక్కడ ఇంకా వివరిస్తున్నారు. దేనిని తెలుసుకొని మునులంతా పరమసిద్ధిని పొందినారో అట్టి జ్ఞానములన్నింటిలోకి ఉత్తమమైన పరమ ఉత్కృష్టమైన జ్ఞానాన్ని నీకు మళ్ళీ చెబుతాను విను అంటున్నారు. మనం చూస్తే ప్రతి అధ్యాయంలో కూడా ఇంకా నీకు ఉత్తమమైన జ్ఞానాన్ని ఇంకా వివరిస్తాను విను అంటున్నారు. ఎందుకు అంటే మనము ఈ కలుషితమైన దీంట్లో ఉండిపోయాము. కాబట్టి మనకి ప్రతిరోజు చెప్తూ ఉంటేనే అర్థమవుతుంది. లేకపోతే మనం మర్చిపోతూ ఉంటాము. అందుకే అంటూ ఉంటారు గదా! భగవద్గీత ఎన్ని సార్లు చదివినా అర్థం కావట్లేదని గానీ, లేకపోతే ఎన్ని సార్లు విన్నా ఇంకా డౌట్స్ ఉన్నాయని ఇట్లా. అందుకే ఏంటంటే ఇంకా తెలుసుకుంటూ ఉండాలి. ఇంకా దాని దాని లోతుని తెలుసుకుంటూ ఉండాలి. అప్పుడే అది మనకి అర్థమవుతుంది. ఇక్కడ ఈ పిక్చర్‌లో చూస్తే మనకి వీళ్ళని నవ యోగేంద్రులు అంటారు. వీళ్ళేంటంటే వృషభదేవుని పుత్రులనమాట. వాళ్ళు చాలా చాలా జ్ఞానం కలవాళ్ళు. ఒక్కసారి ఈ నిమి మహారాజు పిలుస్తారు ఆయన్ని. వాళ్ళని పిలుస్తారు. పిలిచి ఆయనకున్న డౌట్‌లు అవి కొన్ని అడుగుతారనమాట. ఈ జ్ఞానం గురించి, భగవంతుడి గురించి, వీళ్ళందరి గురించి అడుగుతారాయన. ఇది మనకి శ్రీమద్ భాగవతంలో వస్తుంది. అలాగే కలియుగ ఆరంభంలో ఏదైనా రూపంలో కూడా భగవంతుడు వస్తారా అంటే చెప్తారాయన. వాళ్ళందరూ కూడా చెప్తారనమాట. వస్తారు. భగవంతుడు కూడా పసుపు వర్ణము అంటే మనకి శ్రీ చైతన్య మహాప్రభు ఈ హరే కృష్ణ మహామంత్రాన్ని ఈ కలియుగానికి ఇచ్చిన చైతన్య మహాప్రభు కూడా భగవంతుని రూపమే అని వీళ్ళు ముందే ఆల్రెడీ చెప్పున్నారు భాగవతంలో. అలాగే ఇంకా ఇటువంటి జ్ఞానాన్ని చెప్తాను. ఎందుకంటే ఈ మునులు ఎవరైతే ఉన్నారో వీళ్ళంతా కూడా పరమ సిద్ధి పొందారు. ఇట్లా ఈ జ్ఞానాన్ని తెలుసుకునే వాళ్ళంతా కూడా అంత ఉత్సాహంగా ఉంటారు. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యథంతి చ. ఈ జ్ఞానమును ఆశ్రయించిన వారు నన్ను చేరుకుంటారు.
ఆ విధంగా స్థిరుడైన వారు సృష్టి సమయంలో మరలా జన్మించరు లేదా ప్రళయ సమయంలో నాశనం కారు. మనం 8వ అధ్యాయంలో చూసాము. ప్రళయం అంటే బ్రహ్మదేవునికి ఒక పగలు కాగానే, అలాగే ఒక రాత్రి కాగానే కల్పము ప్రళయం అని చెప్పారు. మహాప్రళయము బ్రహ్మదేవునికి 100 సంవత్సరాలు పూర్తి కాగానే మహాప్రళయము ఇట్లా. కానీ ఎవరైతే భగవంతుని ఆశ్రయించారో వాళ్ళేంటంటే ఆ సృష్టి సమయంలో మళ్ళా జన్మించరు. అలాగే ప్రళయ సమయంలో నాశనం కూడా కారు అని చెప్తున్నారు. ఎందుకంటే వాళ్ళు ఆ భగవంతుని యొక్క ధామానికి చేరుకుని ఉంటారు. మనం ఈ పిక్చర్‌లో చూస్తే చూడండి, అందరూ కూడా భగవంతుని యొక్క రూపాల్లాగా ఎలా ఉన్నారో అట్లా. అంటే ఈ జన్మ, మృత్యు, జర, వ్యాధి అనేవి ఆధ్యాత్మిక లోకాలలో ఉండవు. వాళ్ళు వీటి నుండి బయటపడతారనమాట. సత్యలోకం నుండి అధమలోకం వరకు మునిగిపోతుంది. ఆ బ్రహ్మ భువనాల్లోకాహ, బ్రహ్మలోకం నుండి పాతాళ లోకాల వరకు అన్నీ కూడా. వీటికి అతీతంగా ఉండేదే భగవంతుని యొక్క రూపం. అక్కడ అందరూ కూడా చతుర్భుజ రూపంలో వైకుంఠాల వలె, వైకుంఠ లోకాల్లో ఎలా అయితే చతుర్భుజాకారంలో ఉంటారో అలా ఉంటారు. మమ యోనిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. ఓ భరత కుమార, బ్రహ్మము అని పిలువబడే మహత్తత్వమే పుట్టుక కారణము. అన్ని జీవుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానము చేస్తాను. మనం ఆల్రెడీ చూసాము. భగవంతుని యొక్క ఈ గర్భోదక ఇక్కడ నుంచి బ్రహ్మ వస్తారనమాట. గర్భోదకశాయి విష్ణువు యొక్క గర్భం నుండి బ్రహ్మ వస్తారు. అంటే ఒక తామరతోడు, ఆ తామరతోడు నుంచి ఈ యొక్క బ్రహ్మ వస్తారు. అక్కడి నుంచి ఆయన సృష్టి అనేది చేస్తారు. ఈ బ్రహ్మం అని చెప్పబడే మహత్తత్వం అంటే 13వ అధ్యాయం మనం చెప్పుకున్నాం కదా, 24 విషయాలు కూడిన ఆ జీవిని సృష్టించడం జరుగుతూ ఉంటుంది. సర్వయోనిషు కౌంతేయ మూర్తయః సంభవంతి యాః తాసాం బ్రహ్మ మహద్యోని అహం బీజ పిత. బీజాన్ని ఇచ్చే తండ్రి నేనే అని చెప్తున్నారు. ప్రకృతి మనకి తల్లి వంటిది. ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు ప్రకటితం అయ్యాయని మరియు నేను వాటికి విత్తనం ఇచ్చే పితని అని అర్థం చేసుకోవాలి. అన్ని జీవులకు ఆ బీజ ప్రదాత, బీజాన్ని ఇచ్చే తండ్రి ఎవరు అంటే భగవంతుడే. అందుకే మనల్ని వసుదైక కుటుంబం అంటే మనమంతా కూడా భగవంతుని యొక్క బిడ్డలము. అందుకే మనల్ని వసుదైవక కుటుంబం అంటారు. కృష్ణ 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 కృష్ణ. సత్వం రజస్తమ ఇతి గుణ ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. మహాబాహులు కలవాడ, భౌతిక ప్రకృతి సత్వగుణము, రజోగుణము, తమోగుణము అనే 3 గుణాలను కలిగి ఉంటుంది. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాలచే బద్ధుడవుతున్నాడు. అంటే భగవంతుడు ఈ 3 గుణాలని గురించి చెప్పడం మొదలు పెడుతున్నారు. మనం భౌతిక ఈ ప్రకృతి అంటే సత్వగుణము, రజోగుణము, తమోగుణము ఈ 3 గుణాలను కలిగి ఉంటుంది. కానీ ఆత్మ ఏంటి? శాశ్వతమైనది. కానీ మనం ఈ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాలకి మనం బద్ధులం అవుతున్నాము. అది ఎలా అనేది చూద్దాం. ఇవి మన ప్రవర్తనను, ఈ 3 గుణాలు ఏంటంటే మన ప్రవర్తనను మరియు మన శారీరక, మానసిక మరియు భావోద్వేగ ప్రపంచంలోని ప్రతి అంశాన్ని ప్రభావితం చేసే సూక్ష్మ శక్తులు. అంటే మనకి ఇవి కనపడవు అనమాట, సూక్ష్మంగా ఉంటాయి. ఈ శక్తుల యొక్క సంస్కృత పదం గుణ. గుణ అంటే తాడు. మరియు మన మంచి తీర్పుకు వ్యతిరేకంగా వివిధ రకాలుగా వ్యవహరించడానికి అవి మనలను ఎలా లాగుతాయో భగవద్గీత వివరిస్తుంది. అంటే మనల్ని మంచి వైపు నుంచి ఇంకా అటు ఇటు తిప్పుతాయి అనమాట. అలా ఎలా అటు ఇటు లాగుతాయో మనం ఈ భగవద్గీతలో తెలుసుకోవచ్చు అనేది చెప్తున్నారు. ఈ 3 గుణాల ప్రభావాలు ఎలా ఉంటాయి? సత్వగుణంలో ఉన్న వాళ్ళు ఇలా భగవంతుని యొక్క నామాలని అంటే ఉదయాన్నే లేచిన తర్వాత ఎలా చేస్తూ ఉంటారు? భగవంతుని గురించి ఏదైనా కర్మ చేయడానికి ఆలోచిస్తూ ఉంటారు. రజోగుణంలో ఉన్న వాళ్ళంటే ప్యాషన్‌గా వాళ్ళకి సంబంధించింది ఏదో ఒకటి సాధించాలి. ఏదో ఒకటి శారీరకంగా మనం దృఢంగా ఉండాలి. ఇట్లా ఆలోచిస్తూ ఉంటారు. ఏదో ఒక కోరికలు. అలాగే తమో గుణంలో ఉన్నవాళ్ళు బద్ధకంగా ఇట్లా ఉంటారనమాట.
ఈ 3 గుణాల్లో ఉండే వాళ్ళు ఎటువంటి బుక్స్ చదువుతారంటే, సత్వగుణంలో ఉన్న వాళ్ళేమో ఆధ్యాత్మికమైన బుక్స్, అలాగే రజోగుణంలో ఉన్న వాళ్ళు ఇంకా ఎలా ధనవంతులు అవ్వాలనే బుక్స్, అలాగే తమో గుణంలో ఉన్న వాళ్ళు ఏదో ఒక ఈ కార్టూన్‌కి ఇటువంటి సంబంధించిన బుక్స్. అలాగే సత్వగుణంలో ఉన్న వాళ్ళు పాజిటివ్‌గా, ప్యూర్‌గా, ప్లెజర్‌గా, డివైన్‌గా ఉంటారు. రజోగుణంలో ఉన్న వాళ్ళు కంట్రోలింగ్, మిక్స్‌డ్, అలాగే సెల్ఫిష్ డిజైర్స్ ఉంటాయి. మనకి ఒక రకంగా చెప్పాలంటే మానవులకి ఎక్కువగా అన్నమాట. అలాగే తమో గుణంలో నెగెటివ్ థాట్స్ ఎక్కువగా వస్తూ ఉంటాయి. ఇంప్యూర్ అంటే వాళ్ళు సంపూర్ణంగా ఉండలేరు. పెయిన్ ఎప్పుడు బాధతో ఉంటారు. డెమోనిక్ వీటిని ఇంకా వివరంగా చూద్దాం. తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమనామయం సుఖ సంగేన బధ్నాతి జ్ఞాన సంగేన చానఘ. ఓ పాపరహితుడా, సత్వగుణం ఇతర గుణముల కంటే నిర్మలమైనది కావడం వల్ల ప్రకాశింపజేస్తూ మనిషిని అన్ని పాపాల నుండి విముక్తి కలుగజేస్తుంది. ఇది జీవుడిని సుఖం మీద, జ్ఞానం మీద ఆసక్తి కలుగజేసి బంధిస్తుంది. మనం ఈ లాస్ట్ వర్డ్‌ని కూడా వినాలి. బంధిస్తుంది. అంటే ఈ 3 గుణాలు బంధిస్తాయి. కాకపోతే ఈ గుణం కొంత మనకి ఎలా అంటే ఒక ఇవి బంగారపు సంకెళ్ళు, వెండి సంకెళ్ళు, ఇనుప సంకెళ్ళు అన్నట్లుగా ఇది బంగారపు సంకెళ్ళు. కానీ ఇది కూడా బంధిస్తుంది. దేంట్లో బంధిస్తుంది? జ్ఞానాన్ని. వీళ్ళు ఆర్జించగలరు. తెలివనేది వీళ్ళకి పనిచేస్తూ ఉంటుంది. హ్యాపీనెస్, సుఖానికి కట్టుబడి వీళ్ళు ఉంటూ ఉంటారు. కాకపోతే అంతకంటే ఇంకా పైకి వెళ్ళాలి అని మర్చిపోతూ ఉంటారు. వాళ్ళకున్న ప్రాబ్లమ్ ఏంటంటే, ఆ సత్వగుణంలో పరమానందంగా ఉన్నాం కదా! ఇంతవరకు చాలు అని వాళ్ళు అనుకుంటూ ఉంటారు. కానీ మిగతా వారిని వీళ్ళు సత్వగుణంలో ఉంటూ వీళ్ళు ఆనందంగా ఉంటారు. మిగతా వారిని కూడా ఆనందంగా ఉంచుతూ ఉంటారు. ఉదాహరణకి మనం పిల్లల్ని చూస్తూ ఉంటాం. వీళ్ళు ఎక్కువగా పిల్లలేంటంటే చిన్న పిల్లలు సత్వగుణంలోనే ఉంటారు. వాళ్ళు చాలా స్పీడ్‌గా ఏదైనా కూడా ఈజీగా అంటే ఏకసంతాగ్రహి అన్నట్లుగా వాళ్ళు చాలా స్పీడ్‌గా పట్టుకుంటారు. అంటే ఒక శ్లోకాలున్నాయి, భగవద్గీత శ్లోకాలు చాలా స్పీడ్‌గా నేర్చేసుకుంటారు. అదే మనం నేర్చుకోవాలి అంటే కొంత టైం పడుతుంది. వాళ్ళు 1 అవర్‌లో నేర్చుకునేది మనకి 2 డేస్ అయినా కూడా త్వరగా రాదు. కానీ వాళ్ళకి మెమరీ పవర్ ఎక్కువుంటుంది. ఎందుకంటే వాళ్ళు సత్వగుణంలో ఉంటూ ఉంటారు. ఇలాంటివి. అలాగే వాళ్ళకి అసూయమని గాని, కామము, క్రోధము ఇటువంటి వాటికి వాళ్ళకి తెలీదంటే వాళ్ళు వాటికి అతీతంగా ఉంటారు. అందువల్ల ఏంటంటే వాళ్ళ యొక్క మైండ్ కూడా ప్రశాంతంగా ఉంటుంది. కాబట్టి ఈ యొక్క సత్వగుణంలో ఉన్న వాళ్ళు ఆ విధంగా ప్రశాంతంగా కూడా ఉంటూ ఉంటారు. రజోరాగాత్మకం విద్ధి తృష్ణా సంగ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. ఓ కౌంతేయ, రజోగుణము అపారమైన కోరికలు, ఆశల నుండి ఉద్భవిస్తుంది. ఇది జీవుడిని కామ్యకర్మల పట్ల ఆసక్తి కలిగించి బంధించి వేస్తుంది. అంటే రజోగుణం ఏంటంటే కోరికలు ఎక్కువగా వస్తూనే ఉంటాయి. ఆ కోరికల పట్ల ఆసక్తితోనే బంధించి వేస్తూ ఉంటుంది. కర్మ చేస్తారు, ఫలితం నాకు ఎంతొస్తుందని ఆలోచిస్తూ ఉంటారు. అంటే సకామ కర్మ. కోరికలకు అంతం అనేది ఉండదు. ఒక కోరిక తీరిపోగానే ఇంకో కోరిక అనేది వస్తూనే ఉంటుంది. అందుకే మనం 2వ అధ్యాయంలో చూసాం. ధ్యాయితో విషయాన్ పుంసః సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధో విజాయతే. ఎవరైనా సిగరెట్ తాగుతున్నారు. ఒకసారి తాగి చూద్దాం ఏం కాదులే అనుకుంటారు. బయట ఫుడ్ తింటున్నారు. మనం కూడా బయట ఫుడ్ చాలా టేస్టీగా ఉంటుంది. తిని చూద్దాం అనుకుంటారు. జంక్ ఫుడ్ ఇట్లా. అలాగే కొంతమందేంటంటే ఆడపిల్లల్ని వేరే విధంగా చూస్తూ ఉంటారు. రోడ్డు మీద వెళ్తూ ఉంటే టీజ్ చేస్తూ ఉంటారు. ఏం కాదులే అనుకుంటూ ఉంటారు. అదేంటంటే అదే పెరిగి, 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 పెరిగి చాలా ఇంకా దారుణాలకి జరిగేలాగా వారిని ప్రేరేపిస్తుందనమాట. అక్కడి నుంచి ఆ కోరికలనేవి రజోగుణంలో పెరిగిపోతూ ఉంటాయి కాబట్టి. తర్వాత కామాత్ క్రోధోభిజాయతే. కోరింది జరిగితే ఇంకా ఇంకా కోరికలొస్తాయి. జరగకపోతే కోపమొచ్చేస్తుంది. క్రోధాత్ భవతి సమ్మోహః. దానివల్ల స్మృతి విభ్రమః. స్మృతి భ్రమిస్తుంది. స్మృతి భ్రంశాత్ బుద్ధినాశః. బుద్ధి అనేది పూర్తిగా నశిస్తుంది. బుద్ధినాశాత్ ప్రణశ్యతి. ఇంక అప్పుడేమవుతుంది? వాళ్ళు పతనం చెందిపోతారు. అంటే ఆ తమో గుణానికి పడిపోతారనమాట. ఇలా ఈ రజోగుణంలో ఉన్న వాళ్ళది. తమస్త్వజ్ఞానజం విద్ధి మోహనం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభిః తన్నిబధ్నాతి భారత. ఓ అర్జున, అజ్ఞానం వల్ల జనించే తమో గుణము సకల జీవులకి అవివేకం అంటే భ్రమని కలుగజేస్తుందని తెలుసుకో. జీవుడిని బంధించు పిచ్చితనము, సోమరితనము మరియు నిద్ర అన్నవి ఈ గుణం యొక్క ఫలాలు. మనకి ఇక్కడ చూడండి, ఎవరెవరు ఎక్కడెక్కడ ఎలా అసలు సంబంధం లేకుండా పిచ్చి పిచ్చిగా అజ్ఞానంగా ఎలా అయితే ఉన్నారో మనం చూడొచ్చు అనమాట. ఇదేంటంటే రాత్రంతా తాగేశారు,
ఉదయాన్ని వాళ్ళకి ఏం తెలియట్లేదు. ఉదయం అయినా కూడా వాళ్ళు ఇంకా ఆ యొక్క తమో గుణంలో ఉండిపోయి ఆ ఆ మద్యమో డ్రగ్స్ తీసేసుకున్న దానివల్ల వాళ్ళకి ఏం తెలియట్లేదు, పిచ్చితనంలో వాళ్ళు ఉండిపోయారు. అలాగే ఇంకొకళ్ళు ఏంటంటే రాత్రిపూట ఇష్టం వచ్చినట్టు డ్రగ్స్ తీసుకునో లేకపోతే ఆ మద్యం సేవించో ఎవరెవరినో కొడతారు. ఉదయం అదేంటి రాత్రి అతన్ని అలా కొట్టావు అంటే, అవునా నేను కొట్టానా నాకు తెలియదు, ఎందుకంటే అతను మర్చిపోయాడు. ఆ మద్యంలో ఏం చేస్తున్నాడో తెలియదు, ఆ డ్రగ్స్ తీసుకున్న దానివల్ల ఆ మత్తులో ఏం చేస్తున్నాడో తెలియదు. ఇదంతా మళ్ళీ తర్వాత రోజు అతనే అంటాడు, అలా కొట్టకూడదు కదా, తప్పు కదా, నేను కొట్టానా అంటాడు. ఇలా ఈ తమో గుణం ఉన్న వాళ్ళు పిచ్చితనం వల్ల అజ్ఞానంలో ఉండిపోతూ ఉంటారు. సత్వం సుఖే సంజయతి రజః కర్మణి భారత జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయత్యుత. ఓ అర్జున, సత్వగుణం సుఖం చేకూరుస్తుంది, రజోగుణం కర్మలలో బద్ధుడిని చేస్తుంది, తమోగుణం జ్ఞానమును కప్పివేసి వ్యక్తిని బుద్ధిహీనతలో బంధించి వేస్తుంది. మనం ఈ యొక్క మూడు గుణాల గురించి ఇక్కడ చెప్తున్నారు. కొంత ఈ మూడు గుణాల గురించి మనం ఆ, కొంచెం లోతుగా డిస్కస్ చేద్దాము. సత్వగుణంలో వాళ్ళ యొక్క శరీరము మైండ్ ప్యూర్గా ఉంటాయి అన్నమాట. అంటే వాళ్ళు ప్రశాంతంగా చాలా ప్యూర్గా ఉంటాయి, ఆలోచన కూడా ప్యూర్గా ఉంటుంది. మనస వాచ కర్మణ అంటే మనసుతో ఆలోచించేది, వాచ వాళ్ళ యొక్క వాక్కులు, కర్మణ అంటే చేసే పనులు కూడా ప్యూర్గా ఉంటాయి. రజోగుణంలో వాళ్ళ యొక్క మనసు పాడైపోయి ఉంటుంది, ఎందుకు కోరికలు ఎక్కువగా ఉన్నాయి. వాచ వాళ్ళ యొక్క వాక్ అంటే మాట్లాడే తీరు కూడా ఏంటంటే పాడైపోయి ఉంటుంది. డబ్బు కావాలి, లేకపోతే కోరికలు సుఖపడాలి, వీటి గురించి ఆలోచించేటప్పుడు వాక్ కూడా ఏంటంటే వాటికి సంబంధించి అరుస్తూ ఉండడం, ఇట్లా వచ్చేస్తూ ఉంటాయి. కానీ కర్మణ వీళ్ళు ఏంటంటే పనులు ఎక్కువ చేస్తూ ఉంటారు. ఆ పనుల వల్ల ఇతరులకైతే ఇబ్బంది కలిగించరు, కానీ వాళ్ళు ఏంటంటే వాళ్ళ యొక్క కోరికలు తీరడానికి ఏదో ఒక పనులు చేస్తూనే ఉంటారు, ఎప్పుడు కూడా శ్రమ పడుతూనే ఉంటారు. అలాగే తమో గుణం వీళ్ళు ఏంటంటే వాళ్ళ యొక్క మనసు పాడైపోయి ఉంటుంది, ఎందుకంటే వాళ్ళకి ఏమి ఏం ఆలోచించాలో ఏం ఆలోచించుకోకూడదో కూడా తెలియదు. అలాగే వాచ ఇంకా మనం చూసాం కదా, ఆ డ్రగ్స్ మద్యము ఇటువంటివన్నీ తీసుకుంటూ ఉంటారు, మత్తు పదార్థాలన్నీ తీసుకుంటూ ఉంటారు. దానివల్ల వాళ్ళ యొక్క వాక్కు కూడా పాడైపోయే ఉంటుంది ఆటోమేటిక్గా. అలాగే కర్మణ చేసే పనులు, అజ్ఞానం అని చెప్పాం కదా, సోమర్తనము అజ్ఞానం, ఏం చెయ్యాలో ఏం చేయకూడదో కూడా తెలియదు. వాళ్ళు చెడుగా ఆలోచిస్తారు, ఇతరులని కూడా వాళ్ళకి చెడు కలిగించేలాంటి పనులు చేస్తూ ఉంటారు. అందుకే మనకి మనం చూస్తూ ఉంటాం సన్యాసులకి ఏంటంటే త్రిదండి అనే ఒక కర్ర లాంటిది ఇస్తారనమాట. దానివల్ల ఏంటి, వాళ్ళు మనస వాచ కర్మణ చెడు ఆలోచించకూడదు, చెడు మాట్లాడకూడదు, చెడు అనేది చేయకూడదు. అందుకే మనకి ఎవరైతే గొప్ప వీళ్ళు ఉన్నారో వాళ్ళందరికీ కూడా త్రిదండి అనేది ఇస్తూ ఉంటారు. అలాగే మనం సత్వగుణం ఇంకా ఆలోచిస్తే, సత్వగుణం ఏంటంటే వాళ్ళ యొక్క మనసు శుద్ధీకరణ జరుగుతూ ఉంటుంది, మంచి ఆలోచనలు ఇస్తూ ఉంటుంది, అది ఆనందాన్ని కూడా కలిగిస్తూ ఉంటుంది. ఎందుకంటే మనం చూస్తే జపం జపం చేసే వాళ్ళకి కొంత కష్టంగా ఉంటుంది, జపం చేసే టైము, అది తీసుకునే టైము ఇదంతా కూడా, కానీ తర్వాత మంచి ఫలితం అనేది ఇస్తుంది. భగవంతుని గురించి కాకుండా భౌతికంగా సత్వగుణంలో ఉంటూ సంతోషంగా ఉంటారు కొంతమంది. వాళ్ళు ఏంటంటే కర్మబంధనంలో చిక్కుకుని ఉంటారు, ఎందుకంటే వాళ్ళు కూడా ఆ యొక్క మంచి మంచి పనులు చేస్తూ ఉంటారు. మనం చెప్పుకున్నాం కదా, మంచి పనులు చేస్తే తర్వాత వాళ్ళకి ఆ యొక్క పుణ్యఫలాలకి సంబంధించిన ఆ పుణ్యం తరిగే వరకు కొన్ని మంచి లోకాలకు వెళ్ళి మళ్ళీ తిరిగి రావాల్సి ఉంటుంది. అలాగే రజోగుణం, మనం పిల్లల్ని మనమే అంటూ ఉంటాం చాక్లెట్లు వద్దు అని, చాక్లెట్లు తినకూడదు అని. ఒకటేగా ఏం కాదులే ఇవ్వమంటారు, తర్వాత అవి 2, 3 ఇలా. అప్పుడు ఇది తిన్నప్పుడు ఏంటంటే వాళ్ళ యొక్క ఎంజాయ్మెంట్ బాగుంటుంది, నములుతూ ఉంటారు, టేస్ట్ అదంతా కూడా జిహ్వ చాపల్యం కొంచెం సేపు. కానీ తర్వాత ఏమవుతుంది, వాళ్ళ యొక్క పళ్ళు పుచ్చిపోతాయి. ఫ్యూచర్‌లో పెద్దయ్యాక వాళ్ళ పళ్ళు ఎప్పుడైతే ఆ డెంటిస్ట్ దగ్గరికి వెళ్ళినప్పుడు వాళ్ళకి తెలుస్తుందనమాట. యొక్క అప్పుడు చేసిన దానికి ఫలితం అనేది ఇప్పుడు వాళ్ళు తీసుకుంటూ ఉంటారు. అలాగే ఇందులో ఉండే ఇబ్బంది ఏంటి అంటే సకామ కర్మ. ఏదో ఒకటి మనకు రావాలి, ఏదో ఒకటి రావాలి అనే కోరికలు ఎక్కువగా ఉంటాయి రజోగుణంలో ఉండే వాళ్ళకి. అలాగే మనిషి అనేవాడు ఎప్పుడు కూడా కష్టపడుతూ ఉంటాడు, ఏదో ఒకటి వస్తుంది అన్నప్పుడు ఇంకా ఇంకా కష్టపడుతూ ఉంటాడు. చేసిన దానికి ఫలితం వస్తూ ఉంటే ఇంకా ఇంకా కష్టపడుతూ ఉంటాడు. కానీ ఎప్పుడైతే తను కష్టపడినప్పటికీ రావాల్సింది రాలేదనిపిస్తుందో అప్పుడు ఇతరుల మీద ద్వేషము, కోపము, ఈర్ష్య, ఎందుకంటే వాడికి వస్తుంది నాకు రావట్లేదు, ఏదో ఒక చెడు ఆలోచనలు వచ్చేస్తూ ఉంటాయి. అంటే నేనింత కష్టపడినా కూడా నాకది రాలేదు. కానీ వాడు చూడండి, వాడు ఏమి పెద్దగా పని చేయడు, లేకపోతే ఏమి వాడు ఆఫీస్‌కెళ్తున్నాడు, వస్తున్నాడు. కానీ నేను చాలా కష్టపడి చేస్తున్నాను, కానీ నాకు ప్రమోషన్ రాలేదు. వాడికి అస్సలు కష్టపడకపోయినా కూడా
ప్రమోషన్ వచ్చేసింది. ఇలా ద్వేషం అనేది వచ్చేస్తూ ఉంటుంది. కానీ ఆ రజోగుణంలో ఉండే వాళ్ళు ఎలా ఆలోచిస్తారు అంటే మనకి ఇలాంటి ఆలోచనలు ఎప్పుడు వస్తాయంటే రజోగుణంలో ఉండి ఫలితాల గురించి ఆలోచించడం వల్ల. మనకి మామూలుగా ఉండేవి జన్మ, మృత్యు, జరా, వ్యాధి అనే ఇవి మొదటివి అనమాట. నెక్స్ట్ సెకండరీవి ఏంటి అంటే ఆధ్యాత్మిక, అది భౌతిక, అది దైవిక. అది దైవిక అంటే ఏంటి అంటే దేవతల ద్వారా వచ్చే ప్రాబ్లమ్స్ మనకి. అంటే సునామీ, తుఫాను, అలాగే ఈ కరువు ఇటువంటివన్నీ కూడా ఈ దేవతల ద్వారా వచ్చే ప్రాబ్లమ్స్. అలాగే అది భౌతిక అంటే ఏంటంటే ఇతర జీవుల ద్వారా భూతాలు. అది భౌతిక అంటే భూతాలు అనమాట. ఇతరుల జీవుల ద్వారా వచ్చేవి. దోమ కుడుతుంది, డెంగ్యూ, మలేరియా ఇటువంటివి. పాము కాటు వేస్తుంది, ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. ఇటువంటివి. అంటే మన తప్పు ఎవరో వచ్చి మన మీద అరుస్తూ ఉంటారు. అది కూడా వేరే వాళ్ళు వచ్చి మన మీద అరుస్తూ ఉంటారు. ఇట్లాంటివన్నీ కూడా అది భౌతిక. నెక్స్ట్ ఆధ్యాత్మిక అంటే మన మనస్సుకి మనమే సృష్టించుకుంటూ ఉంటాం. అంటే వాడు నన్ను అలా అన్నాడు, ఇలా అన్నాడు అని మనసుకు తీసేసుకుని చాలా చాలా బాధపడిపోతూ నేను ఇక్కడ తప్పు చేయలేదు కదా! లేకపోతే నేను ఇలా చేశానా? నేను అలా చేశానా? వాడెందుకు అలా చేశాడు? ఇలాంటియన్నీ మన మనసు ద్వారా వచ్చే ప్రాబ్లమ్స్ అన్నీ ఆధ్యాత్మిక అన్నమాట. కాబట్టి మనకి మనమే బయటపడదలిస్తే ఈ రజోగుణాన్ని మనం తగ్గించుకోవాలి. అంటే మన మనసుతో వచ్చే ప్రాబ్లమ్స్ కొన్ని కూడా మనం అంతా జాగ్రత్తగా అంటే మరీ పట్టుకుని తీసుకుంటూ ఉంటే ఏంటంటే మనం ఎక్కువగా ఈ రజోగుణంలోకి పడిపోతూ ఉంటాం. ఇక తమోగుణం. తమోగుణం గురించి చూసాము అంటే ఇప్పుడు కష్టంగా ఉంటుంది. తర్వాత ఫలితం కూడా కష్టంగా ఉంటుంది. ఉదాహరణకి సిగరెట్ తాగుతాడు. దానివల్ల ఇప్పుడు దగ్గు అనేది వస్తూ ఉంటుంది. లేకపోతే అంత హ్యాపీగా ఏమి ఉండదు. అది పీలుస్తూనే అబ్బా! ఎందుకురా అని అంటూ ఉంటారు. పక్కన వాళ్ళని ఇబ్బంది పెడుతూ ఉంటారు. పోనీ దాంతో తర్వాత ఏమన్నా సుఖం వస్తుందా అంటే అది లేదు. ఆరోగ్యం పాడవుతుంది. ఊపిరితిత్తులు పాడైనయి అని చెప్తారు. ఇలా మద్యం తాగుతూ ఉంటారు. తర్వాత లివర్ పాడైపోయిందని చెప్తూ ఉంటారు. ఏదో ఒకటి అంటే ఇప్పుడు ఏదో చాలా దానివల్ల ఇప్పుడు తాగేవాళ్ళు కూడా ఎందుకు తాగుతున్నానని బాధపడుతూ ఉంటారు. తర్వాత రోజు మళ్ళీ దాని గురించే ఏడుస్తూ ఉంటారు. ఇలా దానివల్ల ఏంటంటే పిచ్చితనం అనేది వస్తూ ఉంటుంది. డ్రగ్స్ తీసుకుంటూ ఉంటారు. దానివల్ల ఇప్పుడు వచ్చేదేముండదు. డ్రగ్స్ తీసుకున్న వాళ్ళకి చెప్తూ ఉంటారు కదా! ఏదో కొంత ఎక్కువ నిద్ర అనేది వస్తుందంట. కానీ మనం ఎక్కువగా నిద్ర రావాలంటే బాగా వ్యాయామం ఎవరైతే బాగా కసరత్తులు చేస్తూ ఉంటారో జిమ్‌కెళ్ళి వాళ్ళకి బాగా నిద్ర పడుతుంది. లేదు అంటే మన పని మనం ఇంకా ఎక్కువ పని చేశాము అంటే దానివల్ల కూడా బాగా నిద్రొస్తుంది. దానికోసం మనం డ్రగ్స్ తీసుకోవాల్సిన అవసరం అనేది లేదు. కానీ ఈ తమో గుణంలో ఉండి ఇలా డ్రగ్స్, మద్యము ఇటువంటివి తీసుకునే వాళ్ళంతా ఏంటి అంటే పిచ్చితనానికి, అజ్ఞానానికి వాళ్ళు ఇంకా వాళ్ళలోనే వాళ్ళు పెంచుకుంటూ పోతూ ఉంటారు. అలాగే మనం సత్వగుణంలో చేస్తున్నది ఏంటి అంటే భగవంతుని యొక్క ఇప్పుడు సత్వగుణంలో ఉన్నవాళ్ళు భగవంతుని యొక్క మందిరానికి వెళ్లారు అంటే భగవంతుని మీద ప్రేమ కొద్దీ భగవంతుడిని దర్శనం చేసుకొని వాళ్ళు ఆనందించాలని అక్కడికి వెళ్తారు. అలాగే రజోగుణంలో ఉండేవాళ్ళు వీళ్ళేంటంటే ఒక ₹1,00,000 నాకు బెనిఫిట్ గనుక నువ్వు తెప్పిస్తే దేవుడా నేను నీకు హుండీలో ఒక ₹100 ఏస్తాను. ఇలాంటివి ఉంటాయన్నమాట. అందుకే నేను నీ గుడికి వస్తూ ఉంటానని చెప్తూ ఉంటారు. సాధారణంగా మనకి ఇటువంటి వాళ్ళు మనం బయట ఎక్కువ చూస్తూ ఉంటాము. మనలో కూడా మనం ఎక్కువగా ఇట్లాగే ఆలోచిస్తూ ఉంటాము. తమో గుణము. వీళ్ళేంటంటే భగవంతుడి యొక్క మందిరానికి రారు సరికదా! అసలు భగవంతుడంటే ఏంటి? భగవంతుడి దగ్గరికి వెళ్ళాల్సిన అవసరం ఏముంది? ఆయనేం ఇస్తారు? అసలు ఆయన వల్ల ఉపయోగం ఏముంది? ఇట్లా మాట్లాడుతూ అంటే పిచ్చితనం గదా! అజ్ఞానం గదా! మూర్ఖత్వం ఉంది గదా! అట్లా మాట్లాడుతూ ఉంటారనమాట. అలాగే ఈ 3 గుణాలలో ఉండేవాళ్ళు చూడ్డానికి ఎలా ఉంటారు? అంటే సత్వగుణమేమో చాలా ప్రశాంతంగా చూడ్డానికి ఏ రకమైన ఇబ్బంది వారికి లేనట్టుగా ముఖంలో ప్రశాంతంగా ఉండడానికి ఉంటారనమాట వాళ్ళు. ఎందుకంటే వాళ్ళకి పెద్దగా కోరికలనేవి ఎక్కువ ఉండవు. కానీ ఆనందంగా ఉంటూ ఉంటారు. ఎట్టి పరిస్థితుల్లోనైనా కూడా అంటే మనం చూసాం సమానంగా తీసుకుంటూ ఉంటారు. ఏ కష్టాలనైనా, సుఖాలనైనా కూడా. ఇటువంటి వాళ్ళేంటంటే ఊర్ధ్వలోకాలకి, ఈ దేవీ దేవతల లోకాలకి ఇక్కడ చూస్తే ఈ పిక్చర్‌లో ఇట్లా దేవీ దేవతల లోకాలకి వెళ్తూ ఉంటారు. ఎటువంటి ఇబ్బంది వీళ్ళకి ఎక్కువగా ఉండదు. కానీ రజోగుణంలో ఉన్నవాళ్ళు. వీళ్ళేంటంటే ఎప్పుడు కూడా ఏదో కోల్పోయిన వాళ్ళలాగా అంటే నాకది రాలేదు గదా! కోరికలెక్కువున్నాయి. అందులో కొన్నే తీరుతాయి, కొన్ని తీరవు. వాటి వల్ల ఏదో కోల్పోయిన వాళ్ళలాగా బాధగా ఉంటారు. ఎప్పుడు వర్రీ అవుతూ ఉంటారు. ఏదో ఒక దాని గురించి ఆలోచిస్తూనే ఉంటారు. జరిగిపోయిన దాని గురించి ఆలోచిస్తూ ఉంటారు. రాబోయే దాని గురించి కూడా ఆలోచిస్తూ ఉంటారు. వీళ్ళేంటంటే మళ్ళీ మర్త్యలోకానికి, మళ్ళీ భూలోకానికే వచ్చి ఇట్లా పుడుతూ ఉంటారు. ఏవో ఒక
జీవుల్లాగా. అలాగే తమో గుణము, ఈరోజు వేస్ట్, నిన్ననేది లేదు, రేపనేది రాదు, మత్తులో ఉండిపోతూ ఉంటారు. ఏం జరిగితే ఎవరు ఆలోచిస్తారులే అని వాళ్ళు అట్లా ఆలోచిస్తూ ఉంటారు, సోమరిగా ఉంటారు. వీళ్ళేమో ఈ అధమలోకాలకి తిరుగుతూ ఉంటారు. అలాగే వీళ్ళ యొక్క డిస్కషన్స్, అంటే ఇప్పుడు ఈ 3 గుణాలలో ఉండే వాళ్ళ యొక్క డిస్కషన్స్ ఎలా ఉంటాయి అంటే, సత్వగుణంలో ఉండే వాళ్ళ యొక్క ఆలోచన ఏంటంటే ఇంకొకరికి మంచి చేయాలి, మనం సంతోషంగా ఉండాలి, వాళ్ళు కూడా సంతోషంగా ఉండాలి, ఇలా ఆలోచిస్తారు. అటువంటి వాటికి సంబంధించినవి మాట్లాడుతూ ఉంటారు. రజోగుణంలో ఉండేవాళ్ళు, వీళ్ళ యొక్క ఆలోచన ఏంటంటే అది సరిగా చేయలేదు వాడు, ఇది సరిగా చేయలేదు వాడు, నేను చేసుంటే ఇంకా చాలా బాగా చేసేవాడిని, ఇంకా స్పీడ్గా చేసేవాడిని, వాడైతే గంట సేపు చేశాడు, నేను 5 మినిట్స్లో చేసేసేవాడిని, ఇట్లా మాట్లాడుతూ ఉంటారు. అదే తమో గుణంలో ఉండేవాళ్ళు ఎప్పుడు ఏవో ఒక అర్థం అవసరం లేని వ్యర్థ సంభాషణలు, ఏ పాలిటిక్స్ అనో, లేకపోతే ఏ స్పోర్ట్స్ అనో, ఏదో ఒకటి, లేకపోతే సినిమాస్ అనో, ఇట్లా వీటికి సంబంధించినవి అన్ని కూడా మాట్లాడుతూ ఉంటారు. రజస్తమశ్చాభిభూయ సత్వం భవతి భారత, రజస్సత్వం తమశ్చైవ తమస్సత్వం రజస్తథా. ఓ భరత కుమారుడా, కొన్నిసార్లు రజస్తమో గుణములను అణిచి సత్వగుణము ఆధిపత్యము, మరికొన్నిసార్లు సత్వ తమో గుణములను అణిచి రజోగుణము ఆధిపత్యము, ఇతర సమయాల్లో తమో గుణము సత్వ రజోగుణములను ఓడిస్తుంది. ఈ విధంగా ఎల్లప్పుడూ ఆధిపత్యం కోసం పోటీ ఉంటుంది. ఇక్కడ ఈ పిక్చర్లో చూస్తే సపోజ్ సత్వగుణం, రజోగుణం, తమో గుణం అనుకుంటే ఒక్కొక్కసారి ఇది వీక్ అవుతుంది, వీళ్ళిద్దరు గట్టిగా లాగుతూ ఉంటారు. ఇది మన మనసు, మన నడుముకి గనక 3 తాళ్ళు కట్టేసి అటు ఇటు లాగుతుంటే ఒకసారి వీడి గెలుస్తూ ఉంటాడు, ఒకసారి వాడు గెలుస్తూ ఉంటాడు, ఒకసారి వీడి గెలుస్తూ ఉంటాడు. అలా ఈ 3 గుణాల్లో ఏదో ఒక గుణం మన మీద డామినేట్ చేస్తూ ఉంటుంది. మనిషి అనేవాడు ఈ త్రిగుణాలకి కంపల్సరిగా లోబడి ఉంటాడు. దానివల్ల ఏంటంటే కుక్క మెడలో ఎలా అయితే ఒక చైన్ కట్టేసి దాన్ని ఓనర్ ఎట్లా లాక్కెళ్తే అట్లా వెళ్ళిపోతూ ఉంటారు కదా, అలా ఈ 3 చైన్లు లాగి కట్టేసి ఎవరు గట్టిగా లాగితే అటువైపుకి మనం వెళ్ళిపోతూ ఉంటాం. కాబట్టి 3 గుణాలు, ఈ 3 తాళ్ళు కట్టేసి మనల్ని అటు ఇటు అటు ఇటు ఎవరు ఎక్కువ లాగలిగితే అటు వెళ్ళిపోతూ ఉంటాం. కాబట్టి మనం మైండ్ని ఈ యొక్క రజోగుణము, తమో గుణము, ఈ సత్వగుణము, వీటికి అతీతంగా మనము ఆలోచించేలాగా ప్రయత్నం చేయడానికి ఆలోచిస్తూ ఉండాలి. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే, జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిత్యుత. దేహంలోని అన్ని ద్వారములు జ్ఞానముచే ప్రకాశితమైనప్పుడు అది సత్వ గుణం యొక్క ప్రకటితము అని తెలుసుకొనుము. అంటే మన మైండ్ ఒక్కసారి అటు ఇటు వెళ్తూ ఉంటుంది కదా, దాన్ని మనం ఈ సత్వగుణం, ఎప్పుడైనా ఏదైనా ఒక చెడు పని చేశామంటే అంటూ ఉంటారు, చదువుకున్నావు కదా నీకు జ్ఞానం లేదా, ఎందుకు అంటే ఇటువంటి పని చేశావు అంటారనమాట. అంటే చదువుకున్న వాళ్ళకి ఈ సత్వగుణంలో ఉండే అలవాటు ఉంటుంది. అంటే చదువుకున్న వాళ్ళు అంటే కొంత జ్ఞానం ఉన్న వాళ్ళు అనమాట. కాబట్టి నీకు జ్ఞానం ఉంది కదా, చదువుకున్నావు కదా, ఎందుకు ఇటువంటి పనులు చేస్తున్నావు అని. ఎవరికైతే జ్ఞానం అనేది ఉంటుందో ఈ శరీరం నేను కాదు, నేను ఆత్మ అని తెలుసుకుంటారు. అలాగే పరమాత్మ స్వరూపుడైన భగవంతుడు నా పక్కనే హృదయంలో ఉన్నారు, ఆయన ఒక సీసీ కెమెరా లాగా చూస్తూ ఉన్నారు. కాబట్టి మనం ఆలోచిస్తే ఒక సీసీ కెమెరా మనల్ని చూస్తూ ఉంది, మన మీద ఫోకస్ పెట్టి ఉంది అంటే మనం ఎటువంటి తప్పులు చేయము. ఎందుకంటే అటువంటి తప్పులు చేయడం వల్ల ఇబ్బంది పడతాము. సీసీ కెమెరాలు అందరూ చూశారు, మన తప్పు బయటపడుతుంది కాబట్టి. అలాగే పరమాత్మ కూడా ఒక సీసీ కెమెరా లాగా మనం చేసే తప్పులన్నింటినీ కూడా చూస్తున్నారు అని ఎవరైతే తెలుసుకోగలుగుతారో వాళ్ళు ఈ జ్ఞానంలో ఉండగలుగుతారు. లోభ ప్రవృత్తిరారంభ కర్మణామశమ స్పృహ రజస్యేతాని జాయంతే వివృద్ధే భరతర్షభ. ఓ భరతులలో ప్రధానుడా, రజోగుణము పెరిగినప్పుడు లోభము, కామ్యకర్మల కొరకు తీవ్ర యత్నము, అదుపులేని కోరికలు మరియు అత్యాశ పెంపొందుతాయి. అందుకే మనకి ఈశోపనిషత్తులో చెప్తారు, ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీత మాగృదక్కస్య స్విద్ధనం. అంటే అవసరానికి మించి ధనమును ఆర్జించుకొని దాన్ని దాచుకోవడం, లేదంటే అవసరానికి మించి ప్రాకులాడడం, అంటే అనవసరంగా మనం ఏదో పొందాలని కోరుకుంటూ ఉండడం, ఇదంతా కూడా దుఃఖానికి చేటు, అంటే మనకు అది దుఃఖాన్ని కలిగిస్తూ ఉంటుంది. కాబట్టి భగవంతుడు మన కోసం ఎంత ఉంచారో, మన కోసం ఎంత ఇచ్చారో దాన్ని మనం తీసుకోవచ్చు. భగవంతుడు చిన్న చీమ నుండి పెద్ద తిమింగలం వరకు వాటికి కడుపు నిండా సరిపోయేంత ఆహారాన్ని ఆల్రెడీ సమకూర్చారు. కానీ మనమే దానిని సరిగా అర్థం చేసుకోలేము.
వేరే ఇతర జీవులు ఏవి కూడా ఏంటంటే ఆహారం లేక ఎక్కువగా మరణించేది ఉండదు. కానీ అంతో ఇంతో మనిషే ఎక్కువగా వీటి గురించి ఆలోచిస్తూ ఉంటాడు. సపోజ్ ఒక ఒక బస్తా ధాన్యం తీసుకొచ్చి మనం రోడ్డు మీద పెడితే ఒక కొన్ని పక్షులొస్తాయి. అవి 4 గింజలో లేకపోతే ఒక 10 గింజలో వాటికి ఎంత అయితే అవసరమో అంత తింటే అక్కడి నుంచి ఎగిరి వెళ్ళిపోతాయి. కానీ మనిషి అనేవాడు ఆ బస్తా బస్తానే తీసుకొని పారిపోవడానికి చూస్తూ ఉంటాడనమాట. అట్లా రజోగుణంలో ఉన్న వాళ్ళ ఆలోచన అలా ఉంటుంది. అప్రకాశో ప్రవృత్తిశ్చ ప్రమాదో మోహ ఏవ చ తమస్యేతాని జాయంతే వివృద్ధే కురునందన. ఓ కురునందన, అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము ఇవి తమోగుణం యొక్క ప్రధాన లక్షణములు. ఇక్కడ చూడండి, అదేంటంటే ఆ గ్లాసు తీసుకుని కూడా తాగలేక ఇక్కడి నుంచి ఇక్కడ తాగకుండా ఒక పెద్ద స్ట్రా వేసుకుని ఆ జ్యూస్ని తాగుతున్నాడు అనమాట. అంటే అంత బద్ధకం, అంత సోమరితనం. వాళ్ళు ఎక్కడ ఉన్నారు, ఏం చేస్తున్నారు, ఇందాక కూడా మనం ఒక పిక్చర్లో చూసాము. ఎవరెవరు ఎవరి మీద ఎలా పడుకున్నారు, ఎటు కాళ్ళు పెట్టుకున్నారు, ఎటు తల పెట్టుకున్నారు, అసలు ఎవరి కాళ్ళు ఎటు ఉన్నాయో ఎవరి తల ఎటు ఉందో కూడా ఏమీ తెలియకుండా ఆ యొక్క బద్ధకంలో లేకపోతే ఆ తమో గుణంలో ఆ మత్తులో వాళ్ళు ఇష్టం వచ్చినట్లు నిద్రపోతూ ఉన్నారు. మనం చూస్తూ ఉంటాము రోడ్డు మీద ఇష్టం వచ్చినట్లుగా తాగి అక్కడే పక్కనే పడిపోయి ఉంటూ ఉంటారు. వాళ్ళకి ఏంటంటే చుట్టుపక్కల వారితో సంబంధం లేదు, ఎక్కడో ఏదో స్వర్గలోకంలో ఉన్నట్లుగా ఫీల్ అయిపోతూ ఉంటారు. తర్వాత బయటకు వస్తూ ఉంటారు. ఇలా ఈ తమో గుణంలో ఉన్న వాళ్ళ యొక్క లక్షణాలు. సత్వగుణం ఆధిపత్యం చెలాయించినప్పుడు ఏంటంటే మనం ఇట్లా కుటుంబంతో హ్యాపీగా ఉంటూ ఉంటాము, భగవంతుని యొక్క చింతనలో ఉంటూ ఉంటాము. అదే రజోగుణంలో ఉన్నప్పుడు ఆందోళన, అది నాకు కావాలి, కామ్యకర్మలు ఎక్కువగా ఎక్కువగా ప్రయత్నం చేస్తూ ఉంటాము, కోరికలు ఎక్కువగా ఉంటాయి, తపన పడుతూ ఉంటాం, ఇంకా అది కావాలి, నాకు ఇంకా అది రాలేదు, చాలా రోజులు అయిపోయింది నేను అనుకుని ఇంకా రాలేదు, ఇంకా జరగలేదు. అలాగే తమో గుణంలో ఉన్నప్పుడు అంధకారము, సోమరితనము, బుద్ధిహీనత, భ్రాంతి, వాళ్ళకేమీ తెలియదు. యదా సత్వే ప్రవృద్ధే తు ప్రళయం యాతి దేహభృతు తదోత్తమ విదాం లోకాన్ అమలాన్ ప్రతిపద్యతే. మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణించినప్పుడు జ్ఞానులు ఉండే పవిత్ర లోకాలను, రజస్సు తమస్సు లేనటువంటివి చేరుకుంటాడు. అంటే ఊర్ధ్వలోకాలు. ఓం భువః, ఓం సువః, ఓం మహః, ఓం జనః, ఓం తపః, ఓం భూర్ సత్యం. అంటే బ్రహ్మలోకం వరకు ఇటువంటి ఊర్ధ్వలోకాలు ఏవైతే ఉన్నాయో వాటిల్లో అంటే ఎక్కువ శాతం మన జీవితంలో ఈ సత్వగుణంలో ఉండగలిగితే ఇటువంటి లోకాలకు చేరుకుంటారు. అలాగే రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తథా ప్రలీనస్తమపి మూఢయోనిషు జాయతే. మనిషి రజోగుణ ప్రధానంగా ఉంటూ మరణించినప్పుడు పనులతో ప్రేరణ పొందే వారిలో జన్మిస్తాడు. తమోగుణ ప్రభావంతో ఉండి మరణించినప్పుడు జంతువుల యొక్క జాతులలో పుడుతూ ఉంటాడు. అంటే ఎవరైతే ఎక్కువగా జీవితం అంతా రజోగుణంలో ఉంటారో వాళ్ళు దేహత్యాగం చేసిన తర్వాత ఆ రజోగుణానికి అంటే కోరికలు ఎక్కువగా ఉండే యొక్క దేహాన్ని తీసుకుంటూ ఉంటారు. అప్పుడు వారి యొక్క కోరికలను బట్టి వాళ్ళు భూమి మీదనే ఈ మర్త్యలోకం అంటే ఈ భూమి మీద జన్మను తీసుకుంటూ ఉంటారు. కానీ ఎవరైతే తమో గుణంలో ఉంటారో వాళ్ళు తదుపరి జన్మలు మనం ఇక్కడ చూస్తే యొక్క నగ్నంగా ఎక్స్పోజ్ చేస్తూ తిరుగుతూ ఉంటారు, ఒక చెట్లులాగా. ఎక్కువ ఈ యొక్క నాన్ వెజ్ని తీసుకుంటూ ఉంటారు, ఒక క్రూర మృగాల్లాగా. లేజినెస్, బల్లోకం, 16 గంటలు నిద్రపోవచ్చు, ఎవరు ఏమీ అనరు. ఇట్లా ఇట్లా అన్నమాట. వీటికి సంబంధించిన దేహాలు అనేవి తీసుకుంటూ ఉంటారు. కర్మణ సుకృతస్యాహు సాత్వికం నిర్మల ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమసః ఫలం. సత్వగుణంలో చేసిన కార్యముల ఫలములు పవిత్రమైన ఫలితములను ఇస్తాయి. రజోగుణంలో చేసిన పనుల దుఃఖాలను కలుగజేస్తాయి. మరియు తమో గుణంలో చేసిన పనులు అజ్ఞానపు చీకటిని కలుగజేస్తాయి. అంటే మనం ఇప్పటివరకు చెప్పుకున్నాం కదా, ఈ రసత్వగుణంలో ఉన్న వాళ్ళు ఏంటంటే పవిత్రమైన ఫలితాలను పొందగలుగుతారు, మంచివి వస్తూనే ఉంటాయి ఆ ఫలితాలు అనేవి. ఈ రజోగుణాలు ఎప్పుడు కూడా దుఃఖాలను కలిగిస్తూ ఉంటాయి, తమో గుణమేమో ఆ అజ్ఞానము, ఆ చీకటిని కలుగు చేస్తూ ఉంటుంది. సత్వాత్ సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాదమోహౌ తమసో భవతో అజ్ఞానమేవ చ. సత్వగుణముచే నిజమైన జ్ఞానము, రజోగుణముచే లోభము అంటే దురాశ, తమో గుణముచే పిచ్చితనము అంటే నిర్లక్ష్యము, మోహము వృద్ధి చెందును. ఇక్కడ చూడండి, సత్వగుణంలో ఉన్న అతను ప్రశాంతంగా ఉంటాడు, రజోగుణంలో ఉన్నప్పుడు ఆందోళన, తమో గుణం ఉన్నప్పుడు పిచ్చిగా అజ్ఞానంతో ఉంటాడు. ఊర్ధ్వం గచ్చంతి సత్వస్థ మధ్యే తిష్టంతి రాజసాః
జగన్య గుణవృత్తిస్థ అధో గచ్చంతి తామసాహ. సత్వగుణంలో ఉన్న వాళ్ళు ఏంటంటే ఈ స్థితమై ఉన్న వాళ్ళు ఊర్ధ్వలోకాలకు వెళ్తారని చెప్తున్నారు. రజోగుణంలో స్థితమై ఉండే వాళ్ళు మధ్య అంటే ఈ లోకాల్లోనే ఉండిపోతారు, మధ్యలోకంలో. తమో గుణంలో స్థితమై ఉండే వాళ్ళు నరకలోకాలకు పతనం చెందుతారు. ఊర్ధ్వలోకాలంటే భూర్లోకం, సువర్లోకం, మహర్లోకం, జనలోకం, తపోలోకం, సత్యలోకం, బ్రహ్మలోకం. రజోగుణం అంటే ఈ భూమి మీద. తమోగుణం అంటే అధమలోకాలు, అతల వితల సుతల తలాతల మహాతల రసాతల పాతాళ లోకాలు. ఇటువంటి వాటికి పతనం చెందుతూ ఉంటారు. అవి నరక ప్రాంతాలు, నరక లోకాలు. గుణానేతానతీత్యత్రీన్ దేహీ దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖై విముక్తోమృతమశ్నుతే. దేహధారి ప్రకృతి గుణములను అధిగమించగలిగినప్పుడు, అంటే ఈ దేహంలో ఉన్న ఆ ఆత్మ, అంటే దేహాన్ని తీసుకున్న తర్వాత ఈ త్రిగుణాలని అధిగమించగలిగినప్పుడు జన్మము, మరణము, వృద్ధాప్యము వంటి దుఃఖముల నుండి విముక్తి పొంది ఈ జన్మలోనే అమరత్వమును పొందుతాడు. అంటే ప్రతి ఒక్కరు కూడా ఈ త్రిగుణాలకి అంటే ఈ యొక్క త్రిగుణాలకి ఆధీనంగానే ఉంటారు. కానీ ఈ త్రిగుణాలకి ఎవరైతే అతీతంగా ఉంటారో, అంటే శుద్ధ సత్వగుణం, రజస్ తమో సత్వగుణాన్ని దాటింది శుద్ధ సత్వగుణం. ఆ గుణంలో ఎవరైతే ఉంటారో వాళ్ళు భగవంతుని తెలుసుకోగలరు, వారు భగవంతుణ్ణి చేరగలరు అని ఇక్కడ చెప్తున్నారు. అందుకే మనం 2వ అధ్యాయంలో కూడా చూసాం, త్రైగుణ్య విషయావేద నిస్త్రైగుణ్యో భవార్జున నిర్ద్వంద్వో నిత్య సత్వస్థో నిర్యోగక్షేమ ఆత్మవాన్. ఆ గుణాలకి, ఆ 3 గుణాలకి కూడా అతీతుడివి కావాలి అని చెప్పారు. ఇదంతా విన్న తర్వాత ఇక్కడ అర్జునుడు అడుగుతున్నారు, కైర్లింగైస్త్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో కిమాచార కథం చైతాన్ త్రీన్ గుణానతి వర్తతే. అర్జునుడు ప్రశ్నించను, ఓ ప్రభు, ప్రకృతి 3 గుణములకు అతీతంగా అయిన వాడి లక్షణములు ఏ విధంగా ఉంటాయి? అతడు ఏ విధంగా ప్రవర్తిస్తాడు? అతను 3 గుణముల బంధనమునకు అతీతంగా ఎలా అవుతాడు? అంటే ఈ 3 గుణాలకి అతీతుడైన వాడు నీ దగ్గరకు చేరుకోవచ్చు అని చెప్పారు కదా, అతను ఎలా ఉంటాడు? అలాగే అతని అటువంటి వాడిని ఎలా తెలుసుకోవచ్చు? అలాగే ఈ యొక్క 3 గుణాలకి అతను అతీతంగా ఎలా ఉంటాడు? అతని యొక్క లక్షణాలు, అంటే అతని ప్రవర్తన, ఇవన్నీ ఎలా ఉంటాయి అని ఇక్కడ అర్జునుడు అడుగుతున్నారు. దానికి భగవంతుడు 22-25 శ్లోకాల్లో చెప్తున్నారు. శ్రీకృష్ణ భగవానుడు పలికెను, ఓ పాండుకుమార, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు ద్వేషించని వాడు, లేదా అవి లేనప్పుడు కోరుకోనివాడు, భౌతిక గుణముల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోవాడు, ఆత్మయందే స్థితుడై ఆనందం మరియు బాధను ఒకేలా చూసేవాడు, మట్టిని, రాయిని మరియు బంగారమును సమాన దృష్టితో చూచువాడు, కావాల్సిన మరియు అవాంఛనీయమైన వాటికి సమానంగా ఉండువాడు, ప్రశంసలు మరియు నిందలు, గౌరవం మరియు అగౌరవాలలో సమానంగా ఉన్నవాడు, స్నేహితుడు మరియు శత్రువు ఇద్దరినీ ఒకేలా చూసేవాడు, మరియు అన్ని భౌతిక కార్యకలాపాలను త్యజించినవాడు, ఈ ప్రకృతి గుణాలను అధిగమించిన వాడని చెబుతారు. ఎవరైతే ఈ 3 గుణాలకి అతీతంగా ఉండేవాడి యొక్క లక్షణాలు భగవంతుడు ఇక్కడ ఈ విధంగా చెప్తున్నారనమాట. అంటే ఇవన్నీ కూడా అతని యొక్క లక్షణాలు. ఇలా ఉంటేనే అతడు ఈ శుద్ధ సత్వ గుణంలో ఉన్నవాడిగా చెప్పబడతాడు. సమస్థితి అంటే సమానంగా ఉండడం, తటస్థంగా ఉండడం, వారిలోని ఉద్వేగాలకి ఉదాసీనంగా ఉండడం. అంటే మనం చూసాము, సముద్రం ఎలా అయితే ఆ కోరికలు వచ్చి ఆ నదులు, కోరికలు లాంటి నదులు వచ్చి ఆ సముద్రంలో ప్రవహించినా కూడా, కలిసిపోయినా కూడా సముద్రం అనేది ఉప్పొంగదు. ఎలా అయితే ప్రశాంతంగా నిశ్చలంగా ఉందో అలాగే ఉంటుంది. పరితపన లేకుండా ఉండడం, అసూయ లేకుండా ఉండడం. అతని ప్రవర్తన అన్ని పరిస్థితుల్లోనూ సమత్వంగా ఉంటాడు. ప్రశంస లేదా నింద, గౌరవం లేదా అవమానం, ఆనందం లేదా దుఃఖం, వాంఛనీయం లేదా అవాంఛనీయం, అన్నిట్లో కూడా సమానంగా ఉంటాడు. ప్రతి ఒక్కరితో మరియు ప్రతి దానితో సమానంగా వ్యవహరిస్తారు. అంటే సుఖం వచ్చినా, నష్టం వచ్చినా, లాభం వచ్చినా అట్లా. మట్టి, రాయి లేక బంగారం, మిత్రులు లేక శత్రువు, వీళ్ళతో కూడా సమానంగా వ్యవహరిస్తాడు. ఎప్పుడు విచిత్రంగా వ్యవహరించారంట. కృష్ణునికి శరణాగతి పొందుట మరియు ఆధ్యాత్మిక అభ్యాసాల్లో దృఢంగా ఉన్న వాళ్ళు విచిత్రంగా ప్రవర్తించరు. వాళ్ళు ఏంటంటే చాలా ప్రశాంతంగా ఉండగలుగుతారు.
మాం చ యో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయాయ కల్పతే. అన్ని పరిస్థితులలోనూ నిశ్చలమైన నా పూర్తి భక్తియుత సేవలో నిమగ్నమై ఉండువాడు వెంటనే భౌతిక ప్రకృతి యొక్క త్రిగుణములను అధిగమించి బ్రహ్మము స్థితికి చేరుకుంటాడు. అంటే ఈ 3 గుణాలని దాటి ఎలా వెళ్ళవచ్చు అనే దానికి ఇక్కడ ఫార్ములా చెప్తున్నారు. సంపూర్ణంగా భక్తియుత సేవలో ఉండాలి. నేను ఇప్పటి వరకు బాగున్నాను, భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నాను, ప్రార్థించాను కాబట్టి నేను ఇప్పటివరకు బాగున్నాను. నాకు ఇప్పుడు కష్టం ఇచ్చారు కాబట్టి నేను ఇంకా భగవంతుని ప్రార్థన చెయ్యను అనేది ఉండకూడదు. ఎందుకంటే ఏది ఇచ్చినా కూడా అది కష్టమైన, నష్టమైనా, లేకపోతే సుఖమైన, సంతోషమైన అది భగవంతుడే ఇస్తున్నాడు. ఉదాహరణకి మనకి స్కూల్స్ ఏంటంటే ముందు మనకి చదువు చెప్తారు, తర్వాత టెస్ట్ పెడతారు. కానీ జీవితంలో మనకు ముందు టెస్టులు రావచ్చు, తర్వాత దాని యొక్క ఫలితం వస్తుంది. పరీక్షలు వచ్చాయి కదా అని మనం పారిపోకూడదు. ఎలా అయితే చదువుకున్నారు దానికి వాళ్ళు టెస్ట్ రాస్తారు. మనం కూడా ఏ టెస్టులు వచ్చినా కూడా సిద్ధంగా ఉండాలి రాయడానికి, పాస్ అవ్వడానికి. టెస్టులు పాస్ అయ్యి మనం భగవంతుణ్ణి విడిచిపెట్టకూడదు. మనకి ఎగ్జాంపుల్గా ఒక రాజు చాలా గొప్పగా పాలిస్తూ ఉంటాడనమాట. అయితే అతనికి భగవంతుడు చెప్తారు, నువ్వు చాలా గొప్పవాడివి, రేపు నువ్వు గనక నాతో పాటు వస్తే నిన్ను నా లోకానికి నేను తీసుకెళ్తాను అని ఒక ప్లేస్కి రమ్మని చెప్తారు. సరే అని ఆయన చాలా మంచివారు అనమాట. ఆయన ఏమనుకుంటారు, ఈ రాజ్యంలో వీళ్ళందరూ ఉన్నారు కదా, నా రాణి ఉన్నారు, అలాగే పౌరులందరూ కూడా మంచి వాళ్ళు, అందరినీ నేను భగవంతుని యొక్క లోకానికి తీసుకువెళ్దాము అని అందరికి చెప్తారు. రేపు భగవంతుడు మనం తీసుకెళ్ళడానికి వస్తున్నారు, మనందరం కూడా వెళ్ళాలి అని. సరే అంటారు, అందరూ వస్తారు. అయితే భగవంతుడు ముందు నడుస్తూ ఉన్నారు, ఆయన వెనకాల ఇతను నడుస్తూ ఉన్నారు, ఇతని వెనకాల రాణి, మంత్రి, అలాగే మిగతా జనులందరూ కూడా నడుస్తూ ఉన్నారు. కొంత దూరం వెళ్ళాక ఏం జరిగిందంటే ఒక ఒక చాలా డబ్బు, కుట్ల కుట్లగా డబ్బు అనేది, అంటే ధనము అంతా పడేసి ఉందన్నమాట, కుప్పలు కుప్పగా పడేసి ఉంది. వెళ్తూ ఉన్నారు, రాణి, మంత్రి, రాజు వీళ్ళందరూ చూశారు, కానీ వాళ్ళు ఎవరు చెల్లించలేదు. కానీ వెనకాల ఉన్న పౌరులు ఎవరైతే ఉన్నారో వాళ్ళందరూ ఆ డబ్బును చూసి అనుకున్నారనమాట, ఈ ముందు వెళ్ళే వాళ్ళందరూ పిచ్చి వాళ్ళలాగా ఉన్నారు, ఇంత ధనం వస్తే ఇంక మనం అక్కడికి వెళ్ళి ఏం సుఖం పొందుతామని చెప్పి వాళ్ళు అక్కడే ఆ డబ్బు అన్నిటిని ఎవరు పట్టుకోగలిగేంత పట్టుకుని వాళ్ళు మళ్ళీ వెనక్కి తిరిగి ఆ రాజ్యానికి వెళ్ళిపోయారు. అలాగే ఇంకొంచెం ముందుకి ఇంకా వెళ్తూ ఉండగా విపరీతమైన బంగారం, అలాగే చాలా నగలు, ఇవన్నీ పెద్ద పెద్ద రాసులుగా పోసున్నాయి. అవి చూసేసరికి రాణి గారు, మంత్రి, వీళ్ళనమాట, ఈ రాజు చూస్తే ఇంకా పిచ్చివాళ్ళలాగా ఉన్నాడు, ఇంత డబ్బు ఉంది, ఇంత బంగారం ఉంది, వీటికంటే సుఖం ఇంకా ఆనందం ఇంకెక్కడ ఉంటుంది అని వాళ్ళు, ఈ రాజు మనం చెప్పినా వినలే అని అక్కడి నుంచి ఉన్న బంగారం అదంతా కూడా, నగలన్నీ కూడా తీసుకుని వాళ్ళు వెనక్కి వెళ్ళిపోతారు. ఇంకొంచెం ముందుకు వెళ్ళేసరికి రాజుకు డౌట్ వచ్చి వెనక్కి తిరిగి చూస్తే అక్కడ ఎవరు ఉండరు అనమాట. అప్పుడు భగవంతుడు చెప్తారు, నిన్ను చెప్పాను కదా, నువ్వు రమ్మన్నాను, కానీ నువ్వు ఏంటంటే వాళ్ళని కూడా తీసుకురావాలని చూసావు, కానీ వాళ్ళేంటంటే వాళ్ళ యొక్క కోరికలు, వాటి చట్రంలో ఇరుక్కుని పోయి ఉన్నారు, కాబట్టి నువ్వు ఒక్కడవే దీనికి సమర్థుడివి, నువ్వు ఒక్కడవే దీనికి అర్హుడివి, కాబట్టి నేను నిన్ను తీసుకువెళ్తానని ఆయన లోకానికి తీసుకువెళ్తారు. అందుకే మనకి ఇందాక శ్లోకంలో చూసాం, రాయిని, మట్టిని, ఇదంతా కూడా బంగారాన్ని ఒకే స్థాయిలో చూడడం అంటే రెండు ఒకే అని మనం భౌతికంగా చూస్తూ ఉంటాము. అలా ఇందాక చూసినట్లుగా ఏంటంటే ఆ రాజు ఏం చేస్తున్నాడు, అది ధనమైన అన్నిటిని కూడా ఏంటంటే భగవంతుని యొక్క ప్రేమ ముందు అవన్నీ తుచ్చమైనలాగా ఆయన కనిపించాయి అన్నమాట. బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. ఇక అమృతమైనది, నశించనిది, శాశ్వతమైనది మరియు పరమ ఆనందమునకు సహజ స్థితి అయిన నిరాకార బ్రహ్మమునకు నేనే మూలాధారం. ఆఖరికి నిరాకార బ్రహ్మ అని మనం చెప్పుకున్నాం కదా, బ్రహ్మన్ పరమాత్మ, భగవానుడు. బ్రహ్మన్ అంటే భగవంతుని యొక్క దేహ కాంతి, పరమాత్మ అంటే మన హృదయంలో ఉండే పరమాత్మ రూపం, అలాగే భగవంతుడు సాకార రూపము. ఇలా మనం చూసాము. అందుకే ఇక్కడ ఏం చెప్తున్నారు, మళ్ళీ మళ్ళీ అదే పాయింట్ ఇక్కడ చెప్తూ ఉన్నారు. భగవంతుడు ఏ స్థాయిలో ఉన్నారంటే ఈ బ్రహ్మజ్యోతిలా ఉన్నారా, లేక ద్విజాకారంలా ఉన్నారా అంటే మనకి ఇక్కడ ఏం చెప్తున్నారు, అది అమృతమైనది, నశించనిది, శాశ్వతమైనది, పరమ ఆనందానికి సహజ స్థితి అయిన నిరాకార బ్రహ్మానికి కూడా నేనే మూలం అని చెప్తున్నారు. అంటే ఆ యొక్క నిరాకార బ్రహ్మం కంటే కూడా ఖచ్చితంగా నేను ఈ ద్విజాకారమైన సాకార రూపమే అని ఇక్కడ ఖచ్చితంగా చెప్తున్నారు. మనకి ఎగ్జాంపుల్గా ఒక లైట్ అనేది వెలగాలి అంటే మనం ఎక్కడ దానికి స్విచ్ ఉంటుంది, ఆ స్విచ్ వేస్తేనే ఆ లైట్ అనేది వెలుగుతుంది. కానీ ఎవరో ఒకళ్ళు ఆ స్విచ్ అయితే ఆన్ చేయాలి కదా, లేకపోతే ఆ లైట్ అనేది వెలగదనమాట. అంటే సూర్యరశ్మి ఎలా అయితే సూర్యుడి నుంచి
వస్తూ ఉంటుంది. మరి సూర్యుడు ఖచ్చితంగా ఉంటేనే కదా ఆ లైటింగ్ అనేది మనకి వచ్చేది. అలా అంటే ఏంటంటే సూర్యరశ్మి వల్ల సూర్యుడు రాలేదు. సూర్యుడి వల్ల సూర్యరశ్మి అనేది వచ్చింది. కాబట్టి మనం తెలుసుకోవాల్సింది ఏంటంటే భగవంతుడి వల్ల ఆ దివ్య జ్యోతి, భగవంతుని యొక్క దేహ కాంతి అనేది వచ్చింది. ఆ దేహ కాంతి వల్ల భగవంతుడు అనేవాడు రావడం కాదు. అది దానికి కూడా నేనే మూలాన్ని. ఆ నిరాకార బ్రహ్మానికి కూడా నేనే మూలాన్ని. ఎందుకంటే నిరాకార బ్రహ్మాన్ని పూజించే వాళ్ళు చాలా మంది అట్లా చెప్తూ ఉంటారు. ఇంకా అదే ఆ లైట్, ఆ జ్యోతి అనేదే అల్టిమేట్ అని చెప్తూ ఉంటారు. దానికి కూడా కారణం నేనే అని ఇక్కడ భగవంతుడు స్పష్టంగా చెప్తున్నారు. అందుకే మనం బాధ్యతాయుత ఎంపికల ద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి సిద్ధం కావాలి. నెక్స్ట్ లైఫ్ మనం ఏం తీసుకోవాలి? మనం చూసాం ఈరోజు అధ్యాయంలో. ఎలా ఉంటే ఎలా జీవితాలు మనం తీసుకుంటాము అని. కాబట్టి బాధ్యతాయుతంగా మనం ఆలోచించుకోవాలి. మన ఎంపిక ఎలా ఉండాలి? నెక్స్ట్ ఏ శరీరాన్ని తీసుకోవాలి? లేకపోతే అసలు ఏ శరీరాన్ని కూడా తీసుకోకుండా ఉండడానికి ఏం చేయాలి? అనేది మనం ఈ శరీరంలో ఉండగానే ఆలోచించుకోవాలి. అంటే మనం భగవంతుని యొక్క దారికి వెళ్ళడానికి చూస్ చేసుకోవాలి. భగవంతుని చేరుకోవడానికి ఆలోచించాలి. గుణాలేమో మనల్ని కట్టిపడేస్తాయి. 3 కూడా మనం చెప్పుకున్నాము. 3 కూడా సంఖ్యలే. మనల్ని కట్టిపడేస్తాయి. అట్‌లీస్ట్ సత్వగుణంలో ఉండడానికి ప్రయత్నం చేస్తూ ఉండాలి. అప్పుడు మనకి కృష్ణుడు విముక్తిని ప్రసాదిస్తాడు. ఈరోజు యొక్క గీతా పాఠం ఏమిటి అంటే, సదా భక్తియుత సేవలో నిమగ్నమై ఉండుట ద్వారా మనము ఈ భౌతిక గుణముల సంఘం నుండి అత్యంత సులభంగా విడిపడగలము. అంతేకాక ఎల్లవేళలా భగవత్ సాంగత్యంలో ఉండుట వలన ఉన్నతమైన లక్షణాలను కూడా మనం పొందగలము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృంద్ की जय. नमाचार्य श्री हरदास ठाकुर की जय. कृष्णं वंदे जगद्गुरु. हरे कृष्णा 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 हरे हरे, हरे राम రామ రామ హరే హరే. మీ అందరు కూడా అన్మ్యూట్ చేసుకుని మహామంత్రం చెప్పొచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ హరే హరే రామ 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 హరే. అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. ఈరోజు ఇక్కడితో విరామం తీసుకున్నాము. రేపు 15వ అధ్యాయము పురుషోత్తమ యోగం. చాలా ముఖ్యమైన అధ్యాయం, మీ అందరికీ కూడా తెలిసిందే. మనకి 12వ అధ్యాయం భక్తి యోగం ఎలా అయితే చాలా ముఖ్యమైనదో, ఈ పురుషోత్తమ యోగము 15వ అధ్యాయం